ท่านวิทยากรนะครับ ขออนุญาตกราบนมัสการพระคุณเจ้า แล้วก็กราบสวัสดีท่านอาจารย์สนั่นนะครับ ขออนุญาตที่จะเริ่มดำเนินรายการที่จะเข้าสู่เรื่องของคำถามต่างๆ เพื่อความกระจ่างเกี่ยวกับพิธีกรรมงานศพนะครับ คำถามแรกนะครับท่านอาจารย์ครับ ขออนุญาต ความหมายของพิธีกรรมงานศพหรือจุดประสงค์ในการจัดงานศพเนี่ยครับ มีขึ้นเพื่ออะไรหรือสื่อความหมายอะไรครับ ขออนุญาตเรียนถามท่านอาจารย์สนั่นนะครับ ที่จะได้กรุณาให้ความรู้กับพวกเราในด้านนี้นะครับ อาจารย์พิธีกรนะครับ เปิ้นก็หื้อคำถามมาว่าความหมายของพิธีกรรมของงานศพ แล้วก็วัตถุประสงค์ แล้วก็ความหมายอย่างอื่นเนี่ยมันเพื่ออะหยังกั๋นแน่นี่นะครับ ก็เป๋นคำถามตี้เป๋นก๋านเปิดประเด็น ว่าพิธีกรรมงานศพก็แบ่งออกเป๋นสองกรรม คือพิธีกรรมกับงานศพนะครับ พิธีกรรมก็คือก๋านเนี่ย ก๋านทำอันเนื่องมาจากความเจื้อ ถ้าบ่ใจ้ความเจื้อก็บ่ใจ้พิธีกรรม เช่น ผมก๋างจ้องลุกรถมาตี้ประชุมแห่งนี้ก็บ่ใจ้เป๋นพิธีกรรม แต่ถ้าผมนั่งไหว้พระเจ้า อันนี้เป๋นพิธีกรรมละ ก่ำลังจิเตียน ก่ำลังสวดมนต์ อะหยังต่างๆ อันเนื่องมาจากความเจื้อ อันนี้จะเป๋นพิธีกรรม แล้วพิธีกรรมตี้มันต่อมาด้วยกำว่างานศพ ก็คงจะเป๋นพิธีกรรมเกี่ยวกับก๋านต๋าย คงบ่ใจ้เป๋นพิธีกรรมเรื่องของก๋านแต่งงานขึ้นบ้านใหม่อะหยังก็คงบ่มีอะหยังจะมาโยงเถิงกั๋นนักนะครับ เพราะว่ามันไปคนละทิศละตาง แล้วงานศพนี้ถ้าแบ่งต๋ามศาสนพิธีเปิ้นก็เป๋นว่างานอวมงคล ถ้างานมงคลก็งานขึ้นเฮือนใหม่ งานแต่งงาน งานทำบุญอื่นๆ นะครับ แต่ตี้จริงมันก็จะมีอะหยังตี้มันเชื่อมโยงและอาศัยกั๋นอยู่ อย่างเช่น ก๋านสวดมนต์นี่ก็จะมีบทสวดตี้ใจ๊บทสวดเดียวกั๋น เช่น เจ็ดต๋ำนานเป๋นต้นนะครับ นี่ก็คือพิธีกรรมอันใดตี้มันเกี่ยวกับความเจื้อ แล้วเอามาใจ๊ในงานศพ อันนี้ก็คือพิธีกรรมของงานศพ ส่วนวัตถุประสงค์นั้นนะครับ ก็คงจะเป๋นสองอย่างนะครับ วัตถุประสงค์อย่างแรกก็คือสำหรับผู้ต๋าย ผู้ต๋ายจะไปสู่สุคติภพหรือสุคติภูมิ คงจะต้องอาศัยพิธีกรรมนะครับ ต๋ามความเจื้อ ต๋ามคติของพุทธศาสนา โดยเฉพาะพุทธศาสนาในล้านนาของเฮา ก็คงจะมีอะหยังตี้มันมีรายละเอียดแปลกแยกไปกว่าตางอื่น บ้านเฮาเอาศพไว้บ้านแล้วเอาไปป่าจ๊า ส่วนตางไทยภาคก๋าง เอาศพไว้วัดแล้วก็เผาศพในวัด อันนี้มันก็จะแตกต่างกั๋นเรื่องของรายละเอียดนะครับ แต่วัตถุประสงค์ใหญ่นั้นก็คือ เพื่อมุ่งหวังจะทำหื้อคนต๋ายนะครับ ซึ่งก๋ายสภาพเป๋นวิญญาณแล้ว ไปสู่ภพภูมิตี้ดี สุคติ สุ แปลว่าดี แปลว่างาม แปลว่าง่าย ไปนำหน้ากำว่าคติ แปลว่าไป ไปสะดวก ไปง่าย ไปดี อันนี้ก็อยากจะหื้อเปิ้นไปอย่างอั้นนะครับ จะไปอย่างอั้นต๋ามวัตถุประสงค์อย่างใด ก็ต้องมีพิธีกรรม พิธีกรรมนั้นก็ต้องเนื่องมาจากศาสนา เพราะลำพังเฮาจะมาจัดกั๋นเอง จะไปเจิญป้อน้อยป้อหนานมาสวดมาถอนมันก็บ่ใจ้ ก็ต้องมาโยงเกี่ยวกับพิธีสงฆ์เข้าไปตวย เหล่านี้เป๋นต้น นี่คือเพื่อคนต๋ายนะครับ แล้วกิจกรรมตี้รองรับนักๆ นั่นก็คือก๋านทำบุญ ก๋านทำบุญนั้นก็เป๋นก๋านทำบุญมุ่งหวังเพื่ออุทิศ ส่งโย้หื้อวิญญาณของคนต๋ายนั้นไปสู่ภพภูมิตี้ดี ลำดับต่อมาก็คือในส่วนของคนตี้ยังบ่ต๋าย นอกจากจะทำบุญอุทิศส่วนบุญส่วนกุศลส่งยู้เพื่อคนต๋าย แล้วเพื่อความสบายใจ๋ของคนตี้อยู่ อย่างน้อยๆ ก็คือ เอ๊ะ ต๋ายวันนี้ เฮาจะเอาไปวันใดหา เนี่ย อันนี้ก็เป๋นปัญหากั๋นมาตลอด และหยังจะต้องเลี่ยงวันนั้นวันนี้ ก็เพื่อความสบายใจ๋ ลองต๋ายตวยกั๋นมาสักสามสี่ศพ กูว่าแล้วมันเอาศพไปวันเก้ากอง เอาละนะครับ อันนี้บ่สบายใจ๋กั๋น เนี่ยใดหื้อสบายใจ๋ก็ต้องไปถามต้านพระครูอดุลวัดธาตุคำ สบายใจ๋นักตี้สุด เพราะเปิ้นมีข้ออธิบายบอกว่า วันนี้มันเป๋นวันเก้ากองนะ วันพูกบ่ใจ้ หรือว่าตะวานี้บ่ใจ้นะครับ บ่ใจ้อย่างใด ต้านพระครูเปิ้นบอกได้ เปิ้นมีทฤษฎีตี้จะชี้แจง มีทฤษฎีตี้จะรองรับเหตุผลของเปิ้นนะครับ ว่าวันเนี้ยเป๋นวันเก้ากอง แต๊ ละมันแต๊อย่างใด วันนี้ตั๋วแต๊เปิ้นมาแล้วนะครับ เพื่อความสบายใจ๋ ทำบุญแล้ว เออ เปิ้นก็คงจะได้บุญได้กุศล สมมุติว่าขนาดศพต๋ายอเมริกานะ ก็ต้องเอาขึ้นเฮือบิน เสี้ยงก้าเฮือบินไปเต้าใดดี ก็เพื่อความสบายใจ๋ว่าเอาศพมาประกอบพิธีกรรมทางศาสนา เถิงจะสบายใจ๋ พอเอาศพไปแล้ว อันเนี้ยหยังเผาหยังกั๋นหมดแล้ว ก็ยังต้องสังคหะ สังคหะก็เพื่อความสบายใจ๋ว่า ตั้งนี้ต่อไปไปหน้านี่ โอ้ อยู่ร่มเย็นเป๋นสุขแล้วเน่อ แล้วพิธีกรรมต่างๆ ในแต่ละท้องถิ่นมันก็จะแตกต่างกั๋นไป อาจ๋ารย์ครับ เมืองแป้เนี่ย เอาศพไป แล้วก็คนตี้ปิ๊กบ้านก็ปิ๊กไป คนตี้อยู่ป่าจ๊าก็เฝ้าศพเพื่อตี้จะเผาหื้อไหม้ แล้วก็ลุกจากป่าจ๊ามาเนี่ย กว่าจะเข้าบ้านได้ก็ต้องมีก๋านเกิด ต้องถามว่า บ่าเดี่ยวนี้หมู่นี้จะไปไหนกั๋น โอ้ หมู่เฮาเจ้าข้านี่ ลุกตี้อื่นแดนไก๋มา เอาเข้าของเงินคำมาจัดนักนี่ บ่ฮู้จะเอาไปไว้ตี้ไหนนี่ หมู่ตังในก็ โอ้ บ้านนี้ก็เป๋นบ้านเศรษฐีเน่อ เป๋นบ้านจุ่มบ้านเย็น บ้านเห็นบ้านล่า บ้านห้า บ้านลง บ้านปงสลัก บ้านเข้าของสมบัตินักเหมือนกั๋นเน่อ นี่นะ โอ้ อันเฮาก็เอามาแว่นี่ เอามาไว้นี่บ่นะ เออ อันก็ไซโยโห่ร้องก็เปิดประตู๋เข้าไป แล้วไปนี่ยังบ่ได้เข้าบริเวณบ้านแต๊เตื้อนะ ต้องเอามือมาจุกั๋นอี้ก่อน เพราะอาจ๋ารย์จะต้องมาทำพิธีก่อน เอาน้ำมนต์เข้าใส่ พุทโธ มังคลา สัมพุทโธ สัมพุทโธ ทีปะทุตตะโม เสร็จแล้วก็อัน บางคนก็มัดมือ บางคนก็แล้วละ อันแค่น้ำส้มป่อยนะครับ บ่ได้จุ่มตี้ป่าจ๊านะ นะครับ อันนี้ก็เป๋นพิธีกรรมเพื่อความสบายใจ๋ เพราะฉะนั้นวันนี้เนี่ยนะครับ วัตถุประสงค์เนี่ย ผมอู้ลวดไปแล้วว่า นึ่ง เพื่อหื้อคนต๋ายไปสู่สุคติภพสุคติภูมิ อย่างถูกต้องต๋ามประเพณีและวัฒนธรรมตี้เฮายึดถือปฏิบัติสืบต่อกั๋นมา แล้วเส้นก็ดี ขนบก็ดี จารีตก็ดี อันใดตี้เฮายึดถือกั๋นมา อันใดตี้มันถูกต้องเนี่ย เฮาก็ต้องก๋านอันนั้น บ่ใจ้ว่าแว่ไปแว่มา เข้ากองน้อยนี่ เข้าซอยหั้น มันบ่มีข้ออธิบาย เฮาก็บ่สบายใจ๋นะครับ ก็ปิ๊กมาตี้อันความสบายใจ๋ของคนเฮา เฮาจะแย่งใดจะหื้อมันดีตี้สุด เอาละ วันนี้สมณศรัทธานะครับ ท่านเจ้าอาวาส ท่านรองเจ้าอาวาส ท่านเจ้าคณะก็มาอยู่พร้อมนี้นะครับ สมณศรัทธาผู้ทรงภูมิ ท่านพระครูอดุลศิลกิจ ซึ่งผมก็ถือว่าเป๋นป้อครูเก๊าของผมคนนึ่งนะครับ มีหยังก็ไปปรึกษาหารือเปิ้นโดยตลอดนะครับ เป๋นปราชญ์ของล้านนาของเฮา บ่ได้ว่าไปเลย อันนี้ขอยืนยันแต๊ๆ เลยนะครับ ว่าเปิ้นมีหลักการ เปิ้นมีเหตุผล เปิ้นมีทฤษฎีรองรับนะครับ ส่วนมูลศรัทธาตังหลายนะครับ วันนี้ป้อน้อยป้อหนาน ป้ออาจ๋ารย์ รวมไปถึงหลายท่านหลายคนนะครับ ตี้มีความสนใจ๋นะครับ ตี้จะฮู้สิ่งเหล่านี้แล้วนำไปบอกกล่าวกับชุมชนของเฮา เพื่อหาแนวทางที่ถูกต้อง เดินไปด้วยกั๋นในเส้นทางเดียวกั๋น ในทิศทางเดียวกั๋นอย่างถูกต้อง ก็เป๋นนิมิตหมายอันดีสำหรับวันจุ่มวันเย็นวันนี้นะครับ เชิญครับ ครับ ก็ขอบพระคุณท่านอาจารย์สนั่นนะครับ ได้กรุณาอธิบายนะครับ เรื่องของความหมายและจุดประสงค์พิธีกรรมงานศพ ก็จะขออนุญาตกราบเรียนท่านพระครูนะครับ ถึงเรื่องจัดพิธีกรรมงานศพเช่นเดียวกันนะครับ ว่าจริงๆ แล้ว อันนี้ก็เพิ่มเติมเพื่อให้เรากระจ่างยิ่งขึ้นนะครับ ว่าจริงๆ แล้วงานศพเนี่ย พิธีกรรมนี้นะครับ มันสำคัญต่อคนเป็นหรือคนตายอย่างไรบ้างครับท่าน ถ้าจะอู้เถิงความสำคัญของงานศพนี้ ตึงคนเป๋นคนต๋าย ก็ในคนเป๋นนั้นเปิ้นบอกว่า ก๋านตั้งศพหรือมีงานศพหื้อเกิดขึ้นนั้น นึ่ง เพราะต้องก๋านหื้อจิตได้สงบ สอง หื้อศพมันสอนธรรมะ สาม เฮาจะได้ทำคุณงามความดี เช่น กตัญญูกตเวที เป๋นต้น มีสามข้อใหญ่นี่ สามข้อใหญ่นี่คือ ตั้งศพเปื้อหื้อจิตสงบ ก็ด้วยเหตุผลว่า คนเฮามันพลัดพรากต๋ายจากกั๋นไปเนี่ย มันก็ไห้หอนวอนตุ๊กข์ จิตแตกจิตฟุ้ง บางคนซ้ำต๋ายอย่างกะทันหัน ตัดอกตัดใจ๋บ่ได้ บ่ได้หยูกได้ยากั๋น ต๋ายด้วยอุบัติเหตุกา ต๋ายด้วยเหตุก๋ารณ์อันบ่คาดคิดก็ดี เพราะฉะนั้นจิตก็ฟุ้งซ่าน พอตั้งศพไว้วันนึ่ง 2 วัน 3 วัน นิมนต์ตุ๊เจ้ามาเตสน์เตสนาธรรม เปิ้นก็สอนหื้อคนเฮามันก็มีพรากจากกั๋น ต๋ายกั๋นไปเป๋นธรรมดา บ่มีใผจะอยู่ก้ำฟ้า คนบางคนก็ต๋ายหนุ่มต๋ายน้อย บางคนก็ต๋ายเฒ่าต๋ายแก่ ทรัพย์สิ่งของเงินทองอันใดก็เอาไปตวยบ่ได้ คนเฮาก็อยู่กับก๋องเงิน เดินไปสู่ก๋องปอน นอนเหนือก๋องไฟ เหลือไว้แต่ก๋องกระดูก พอตุ๊เจ้าเตสน์ไป จิตมันสัมผัสกับธรรมะ ก็จิตก็เริ่มสงบ ป๋งอนิจจัง ทุกขัง อนัตตาได้ไปพ่องละ ทีนี้ก็คนล้านนาของเฮานั้นซ้ำมีภูมิปัญญา ใค่หื้อศพสอนธรรมะ เริ่มจากต๋าย คนแต่ก่อนนั้นก็ต๋ายเฒ่าต๋ายแก่ ก็พอต๋ายเสร็จแล้วเปิ้นก็เอาศพมาอาบน้ำ คนบ่าเก่าว่าฮ้างลอย คืออาบน้ำแต่งตั๋วหื้อศพ อันเอาน้ำขมิ้นส้มป่อยหยัง อาบน้ำ แล้วก็ จากนั้นก็เอาศพไปนอนสาดตองขาว สาดเสื่อ เสื่อโบราณนั่นนะ เสื่อตองขาว ส่วนมากปัจจุบันนี้มันจึงจะมากับโลงศพนั่นแหละ แถมมาในโลงศพนั่นน่ะ จากนั้นก็จะมีฝ้ายสำหรับตี้จะเอามัด เปิ้นฮ้องว่าฝ้ายกษัตริย์ เอาวางไว้ ปูเสื่อ เอาศพลงนอน จากนั้นก็มัด ตัดตี้คอหั้นเส้นนึ่ง มัดตี้มือหั้นเส้นนึ่ง มัดตี้เท้าเส้นนึ่ง อันนี้ศพเริ่มสอนธรรมะ เพราะมันเป๋นปริศนาธรรมแฝงอยู่หั้น ว่าคนเฮาเนี่ย ตึงวันนี้เกิดมา ก็ย้อนว่ามีตัณหา มีความลึงรัดมัดตั๋วไว้ ตัดบ่ปุดบ่ขาด กรรมยังบ่เสี้ยง ต้องมาเกิดใจ๊เวรใจ๊กรรมแถม แม้ต๋ายไป เฮาก็ยังตัดตัณหานี้บ่เสี้ยง ก็เอาตัณหาปาไปตวยแถม ตึงสามบ่วง เปิ้นฮ้องว่าบ่วงเจื้อกก้องผูกมัด คนโบราณจึงกล่าวเป๋นถ้อยกำสอนว่า ตัณหารักลูกเหมือนดังเจื้อกผูกคอ ตัณหารักผัวรักเมียนั้นหนอ เหมือนป๋อผูกศอก ตัณหารักเข้าของสมบัติภายนอกเหมือนปอกสุดตี๋น เริ่มสอนธรรมะละ ทีนี้พิธีกรรมศพก็เริ่มสอนธรรมะ จากนั้นก็เอาศพใส่ในร่อง เอาไปตั้งไว้ ก็เอาโกมมาต๋าม คนบ่าเก่านั้นก็จะต้องต๋ามโกมไฟ เรียกว่าโกมไฟยาม เอาโกมมาต๋ามจุดตะเกียงน้ำมันขึ้นมา ก็เป๋นก๋านสอนธรรมะหั้นละ ว่าตะเกียงน้ำมันนี่เหมือนชีวิตของคนเรานี่ ถ้าหากว่าตะเกียงบางครั้งดับลง ด้วยเหตุหยัง ด้วยน้ำมันมันหมด ตะเกียงบางครั้งน้ำมันบ่หมด แต่ดับลงเพราะหยัง เพราะไส้ตะเกียงมันสั้น มันหมดแล้ว ไส้ตะเกียงหมดแล้ว และบางครั้งตะเกียงบางดวงมันไส้ก็ยาว น้ำมันก็นัก ทำไมมันดับ ก็เพราะลมมันพัดแรงเกินไป อันนี้คนโบราณก็เอามาสอนเป๋นปริศนาธรรมในงานศพว่า จีวิตเฮานี้ก็เหมือนตะเกียงนี้ คนบางคนนั้น น้ำมันนี้เปรียบเทียบกับบุญ คนบางคนใจ๊บุญเสี้ยง แต่บ่ยอมเติมบุญเข้า ก็เหมือนตะเกียงมันขาดน้ำมัน เพราะตะเกียงขาดน้ำมันมันก็ก้อยมอยไป ก้อยดับไป อันนี้เปิ้นฮ้องว่าต๋ายเพราะเสี้ยงบุญ ต๋ายเพราะหมดบุญ คนบางคนต๋ายเพราะหมดอายุ คืออายุนี่เหมือนไส้ตะเกียง กั๋นไส้ตะเกียงมันยาวอยู่ ทุกคนมันก็ได้ยาวมาเหมือนกั๋นนะ แต่ว่าบางครั้งบางทีก็ใจ๊ไปใจ๊ไป ถ้าใจ๊ไปจ๋นตลอดนี่ แสดงว่าอายุของคนเฮาเนี่ย หลักสุดนี่ 90 ปี๋เท่านั้น คนล้านนาเฮาบอกว่า 10 ปี๋อาบน้ำบ่หนาว 20 ปี๋เป๋นบ่าวเป๋นสาวบ่ก้าย 30 ปี๋บ่น่ายสงสาร 40 ปี๋เยียะก๋านเหมือนฟ้าผ่า 50 ปี๋สาวน้อยด่าบ่เจ็บใจ๋ 60 ปี๋ไอเหมือนฟานโขก 70 ปี๋บ่โหกเต๋มตั๋ว 80 ปี๋ไข้หัวเหมือนเปิ้นไห้ 90 ปี๋ไข้ก็ต๋าย บ่ไข้ก็ต๋ายละ มันหมดอายุ ไข้ก็จ้าง บ่ไข้ก็จ้าง เมินเข้าก็อ่อนเพลียไป ก็ลวดต๋ายไป อันนี้เรียกว่าต๋ายเพราะหมดอายุ แต่บางครั้งนี่ ไส้ตะเกียงก็ยาว น้ำมันก็หนัก ลมพัดแรงเกินไป บางคนไปต๋ายเพราะอุบัติเหตุ อุบัติเหตุหรือว่าต๋ายก่อนตี้จะเถิงวัยนี่เปิ้นฮ้องว่าอุปัชเฉทนกรรมไข กรรมมันมาตัดรอน อันนี้แหละ ตะเกียงในงานศพก็สอนธรรมะ เพราะฉะนั้นอีกหลายอย่าง จะเอาแหมอย่างเดียว ตุงสามหาง ซึ่งล้านนาเฮาเนี่ยจะถือนักถือหนา คนต๋ายมาต้องไปเซาะตุงสามหาง เอามาปิงไว้กับศพหั้น เอามาไว้กับหัวศพหั้น แล้วก็พอจะนำศพออกจากบ้านหรือไปสุสาน ต้องมีคนแบกนำทางไป อันนี้เปิ้นก็ฮ้องว่าตุงสามหางเนี่ยเป๋นเครื่องนำตาง แล้วก็เป๋นปริศนาว่าตุงเนี่ยมีสามหาง ตางเดินของคนจะไปสู่ปรโลกไปหน้า ก็มีสามทางใหญ่ หนึ่ง ทางไปสู่สุคติ คือไปสู่ภพภูมิตี้ดี สอง ไปสู่ทุคติ คือไปอบายภูมิ สาม บ่ไปตางใด ยังมาเกิดเป๋นมนุษย์อยู่ท่ามกลางนี้อยู่ อันนี้ก็เป๋นปริศนาธรรมในก๋านตี้เฮามีตุงสามหางสำหรับแบกนำตางศพไป อันนี้ก็คือศพมันสอนธรรมะ ยังอีกนัก แต่ว่าอันนี้เอาไว้ตะอี้ก่อน จากนั้นก็เฮาก็จะได้มาทำดี ลูกเต้าเหล่าหลานก็จะได้มาแสดงความกตัญญูกตเวที เฮาก็จะได้ทำตานามัย บุญสำเร็จด้วยก๋านหื้อตาน ศีลามัย บุญสำเร็จด้วยก๋านรักษาศีล ภาวนามัย บุญสำเร็จด้วยก๋านภาวนา เพราะฉะนั้นอันนี้แล้วเฮามาจะได้มาทำดี ความมุ่งหมายว่าได้ตึงคนเป๋น และก็ได้ตึงคนต๋าย อย่างตี้วัตถุประสงค์ต้องก๋าน จะหื้อคนเป๋นก็จะได้มีความรอบรู้ มีความเข้าใจ๋ในพิธีกรรม และก็สอนจิตสอนใจ๋คนเป๋น คนต๋ายก็ได้บุญกุศล อานิสงส์ส่วนบุญตี้เฮาอุทิศส่วนกุศลไปหื้อ ตี้ทำความดีไปหื้อนี้ ไปสู่สุคติต่อไป ครับ กราบขอบพระคุณพระคุณเจ้านะครับ ในคำถามต่อไปนะครับ ก็จะเกี่ยวเนื่องเข้าสู่เรื่องของขั้นตอนนะครับ หลังจากที่เราได้ทราบความหมายและความสำคัญของพิธีกรรมงานศพไปเรียบร้อยนะครับ ในขั้นตอนพิธีกรรมงานศพนี้ขออนุญาตเรียนถามทางท่านอาจารย์สนั่นก่อนนะครับ ว่าตั้งแต่เสียชีวิตจนถึงฌาปนกิจนั้นนะครับ รวมถึงอาจจะหลังฌาปนกิจแล้วด้วยนะครับ มีขั้นตอนที่สำคัญอย่างไรบ้างครับอาจารย์ครับ โอ้ ขั้นตอนนี้นะครับ ส่วนใหญ่ก็จะฮู้ๆ กั๋นอยู่นะครับ ต๋ามจารีตประเพณีของแต่ละท้องถิ่นอาจจะแตกต่างกั๋นเล็กน้อยนะครับ แต่ว่าส่วนนึ่งท่านพระครูก็ได้กล่าวไปแล้วนะครับ ว่านึ่งก็คืออาบน้ำศพก่อนนะครับ อาบน้ำแต่งตั๋ว บ่าเดี่ยวนี้ก็คือแต่งตั๋ว อยากจะหื้อไปดี ก็ต้องแต่งตั๋วทำบุคลิกหื้อดี นุ่งเสื้อใหม่ นุ่งผ้าใหม่ บางคนก็ถึงขั้นก็ต้องแต่งหน้าแต่งต๋านะครับ เพื่อทำบุคลิกหื้อดี เตียวตางไปตางหน้า ก็จะมีบุคลิกตี้ดี พอมีบุคลิกตี้ดีนั้นนะครับ อะหยังตี้ไปปะก๋างต้าก๋างตาง เขาก็จะหื้อเกียรติ เขาก็จะเกรงใจ๋นะครับ นะ บ้านเฮาเปิ้นบ่ใจ้ใค่ต๋ายโฮงยา เพราะว่าได้นุ่งชุดโฮงยาไป มันบ่งาม มันบ่เหมาะ มันบ่เปิง มันบ่ม่วนอกบ่ม่วนใจ๋คนไป คนอยู่ก็ว่า เออ อี่แม่บ่ได้แต่งไป บางทีต๋ายโฮงยาปู๊น สตางค์ตั๋วก็บ่ได้อะนะครับ อันนี้ก็คือทำบุคลิกหื้อดีก่อนนะครับ แต่คนแต่ก่อนนั้นบ่ได้กึ๊ดอย่างนั้น กึ๊ดแตกต่างกั๋นนะครับ คนแต่ก่อนนั้นนุ่งเสื้อปี้นผ้าปี้นนี่ไปเลย หมายความว่าต๋ายแล้ว หมดสภาพจากความเป๋นคนแล้ว ไปสู่สภาวะความเป๋นวิญญาณแล้วนะครับ ก็นุ่งเสื้อปี้นผ้าปี้นหื้อไปเลยนะครับ นะ อันนั้นก็บ่หื้อเยียะหยังเหมือนคนนะครับ แต่เดี๋ยวท่านพระครูอาจจะมาเติมตรงนี้นะครับ นี่ผมกำลังจะบอกว่า อาบน้ำแล้วก็แต่งตั๋ว เปิ้นมียศมีศักดิ์อย่างใดก็แต่งหื้อเปิ้นนะครับ อย่างละอ่อนต๋ายมันเป๋นลูกเสือลอ ถ้าแต่งนักเรียนธรรมดามันก็จะดูเป๋นนักเรียนธรรมดา มันเป๋นลูกเสือก็คือมีระดับฐานะขึ้นมาแถมหน้อย ก็แต่งลูกเสือขึ้นมา หรือว่าเปิ้นเป๋นทหาร เปิ้นก็ต้องใส่ชุดทหารติดยศหื้อถูก เปิ้นเป๋นตำรวจก็ต้องใส่ชุดตำรวจหื้อเปิ้น ติดยศหื้อถูกเนี่ยนะครับ อันนี้ก็คือหลังจากอาบน้ำแล้ว แล้วก็ท่านพระครูก็บอกว่าเปิ้นเอาไปนอนสาด นอนสาด เอานอนตั๊ดใดนะ แต่ก่อนมันเป๋นเฮือนไม้นะครับ มันมีขื่อ ก็เอาไปนอนตั๊ดขื่อนะ เอานอนซื่อขื่อหั้นนะ แล้วก็ต๋ามไฟยามเหียนะครับ ไฟยามนี่ก็ ก่อนจะต๋ามไฟยามเปิ้นก็จะมีก๋านมัดกระสังเหียก่อน คราวแล้วนั้นเฮาอู้กั๋นไป เปิ้นบอกว่า โอ้ กั๋วศพมันละเละ มันบ่เรียบร้อย ก็เลยต้องผูกตี๋นผูกมือไว้ หื้อศพมันอยู่ในสภาพที่เรียบร้อยนะครับ แล้วก็ใส่ เอามัดตี๋น มัดศอก มัดมือนะครับ ก็ใส่ปริศนาธรรมเข้าไป ปุตตังคีเวเน่อ ปุตตะก็คือลูก คีเวก็คอนะครับ ตังบนนั้นมีห่วงผูกมัดอยู่ก็คือลูกเต้า ตังก๋างก็เป๋นภรรยา เป๋นสามีนะ ภรรยาหัตเถ หัตเถก็มือนะครับ แล้วตังลุ่มก็ทนังปาเต ก็ทรัพย์สมบัติตังหลายแลเนี่ย เฮาบ่ใจ้เอาไปได้อะ ละมันไปเหียเต๊อะ เอามาผูกแข้งผูกขาไว้นี่หยังเนี่ยนะครับ ถ้ามีกิเลสตัณหาอยู่ก็ผูกอยู่เนี่ยนะครับ นั้นก็เวียนว่ายต๋ายเกิดอยู่ในวัฏสงสาร เพราะฉะนั้นตัดใจ๋ไปเหีย มันก็จะได้สบายอกสบายใจ๋ อันนี้ก็มีเรื่องของก๋านกาสังเป๋นขั้นต๋อน แล้วก็มีปริศนาธรรมเข้ามาตวย แล้วก็มามีก๋านต๋ามเตียน ต๋ามมันตะเกียงนะครับ ต๋ามตะเกียงท่านพระครูก็บอกว่าน้ำมันน่ะก็เหมือนบุญ น้ำมันหมดก็บุญหมดนะครับ เพราะฉะนั้นคนใดสั่งสมบุญมานักก็แสดงว่าซื้อน้ำมันใส่ไว้นักๆ ตะเกียงอันใหญ่ๆ นะครับ ก็จะได้อยู่ไปเมินๆ นะครับ แล้วก็ไส้มันก็เหมือนกั๋น น้ำมันนักอย่างใดก็จ้าง ถ้าไส้มันหมด ก็หมายถึงว่าหมดอายุขัย 90 ปี๋ขึ้นไปแล้ว มันต๋ายมันก็อ่อนไป อ่อนไป ใผจะไปอวดว่าอายุ โอ้ย 100 ปลายแล้ว ถ้าไปถามส่วนใหญ่นะครับ บ่ใจ้ม่วนอกม่วนใจ๋ ใค่ต๋ายแท้เมาะ คืออยู่เมินแล้วมันก้ายคนเดียว มันธรรมชาติมันหื้อมาครับ อี่แม่อายุเต้าใด โอ้ ได้ 109 ปี๋ละ โอ้ อายุมั่นยืนยาวแต๊ อี่แม่มีบุญ บ่บุญบ่เบินเนี่ยนะ ใค่ต๋ายก็จะต๋าย มันก้ายไปไหนก็บ่ดี หูต๋าก็บ่ดี อย่างเก่ารำคาญนี่หันก่อ คือเปิ้นมุ่งหวังว่าถ้าไปเกิดใหม่ก็เหมือนกับว่าไปซื้อรถคันใหม่นะครับ ปะโต้ รถคันใหม่มันสภาพดีอะ ถ้าบ่าเดี่ยวนี้คันนี้มันบ่ไหวละนะครับ 3 วันดี 4 วันซ่อมเนี่ยนะครับ นั่น อันนี้ก็เป๋นอันขั้นต๋อน แล้วก็มาเรื่องของก๋านตี้จะตั้งศพบำเพ็ญกุศลไว้กับบ้านกับจอง ก็มีก๋านทำบุญ มีก๋านปรึกษาหารือกั๋น จะเอากี่วัน จะเตสน์อะหยังพ่อง จะนิมนต์วัดไหน ใผเป๋นเจ้าภาพ อันนี้ก็เป๋นก๋านตั้งศพบำเพ็ญกุศล พอวันคืนสุดท้ายตี้จะเป๋นคำถามต่อไปนะครับ เปิ้นก็จะเจิญเอาศพลงจากบ้านคนเนี่ยไปสู่บ้านผีละ ปกติก็อยู่บ้านตี้มีหลังคาบ่ดายเนี่ยนะครับ มีสภาพเป๋นเคหสถาน ลงไปแหมตี้นึ่ง เอาละ มาอยู่เรื่องของก๋านตี้จะหื้อไปสู่สุคติภูมิ สุคติภพเนี่ย สุคติภพคือภพภูมิตี้ดี จะต้องเป๋นสถานะตี้เป๋นเทพ ต้องต๋ายแล้วเปิ้นต้องขึ้นสู่เมืองบนหรอ แล้วสิ่งตี้อยู่บนปู๊นมีวิถีชีวิตตี้อยู่เฮือนของเปิ้น เปิ้นฮ้องว่าวิมาน มันบ่ใจ้เป๋นเฮือนอย่างเฮาหรอก เฮือนอย่างเฮานี่มีก๋าแลลงมาอย่างอี้ ป้านๆ ลงมาอย่างอี้ ก็เนี่ยเฮือนคน แต่เฮือนตี้มีสถานะตี้สูงขึ้นไป จะต้องมีจิก มีจอม มีรายละเอียดยิ่งขึ้น เป๋นวิมาน ก็เป๋นบุษบก เป๋นปราสาท เอาละ ป้อเฮาได้ขี่ปราสาทแล้วโล วิมานแก้วไปสู่เมืองบนโล ใผก็คงบ่กึ๊ดว่าขี่ปราสาทแล้วดั้นด้นลงสู่เมืองนรก มันต้องไปเมืองบน เพราะว่าเป๋นตี้อยู่ของคนตี้อยู่ในชั้นสูง ถูกยกระดับดีแล้ว ก็เจิญขอนเนาะ ศพนี่เปิ้นฮ้องว่าขอนเนาะ ลงนอนปราสาท แล้วลงนอนปราสาทเนี่ยต้องทำเหีย นึ่งคืนนี่เพราะอะหยัง หื้อทำใจ๋หรอก นะครับ ออกจากบ้านคนแล้วลงสู่บ้านตี้ยกระดับแล้ว แต่เฮาเป๋นภาษาปากว่าบ้านผีเนี่ยนะครับ ทำใจ๋ได้นึ่งคืนละนะ แล้วก็วันพูกก็จะไปละนะครับ ตกวันพูกมาก็เอาไปทำก๋านฌาปนกิจ ต๋ามประเพณีของเฮานะครับ ซึ่งแต่ก่อนนั้นก็มีรายละเอียด อย่างเช่นละอ่อนเกิดมาตั้งแต่เกิดจ๋นเถิง 10 ปี๋ อันนี้เปิ้นบ่เผาหรอก บ้านผมปู๊นแบ่งป่าจ๊าเป๋นสามนะ เป๋นสี่แหมซ้ำ อันนี้ป่าเหี้ยวละอ่อน อันนี้ป่าจ๊าผีดิบ อันนี้ป่าจ๊าผีสุก และอันนี้ป่าจ๊าตุ๊ ป่าจ๊าตุ๊เจ้าเอาไว้เหียตี้นึ่งนะครับ นั้นคนตี้เปิ้นบ่เผาก็มีละอ่อน อายุตั้งแต่เกิดจ๋นเถิง 10 ปี๋ นอกจากนั้นก็คนต๋ายไก้ ต๋ายปอง ต๋ายปิ๊ด ต๋ายยำ ต๋ายเสือขบ ต๋ายงัวตั้ง ต๋ายควายขวิด ต๋ายตกเก๊าไม้ ต๋ายบ่ดีบ่ดักตังหลาย ตี้เปิ้นจะฝัง นั้นต๋ายโหง ต๋ายฟ้าผ่า อันนั้นก็จะเป๋นป่าจ๊าผีดิบ ป่าจ๊าผีสุกก็คือต๋ายธรรมดา ส่วนตุ๊เจ้าก็แยกออกไปนี่นะครับ นั่นก็เป๋นเรื่องตี้เฮาค่อยๆ มาอู้กั๋น หรือว่าถ้ามันจ๋ำเป๋นสำหรับพิธีกรรมในปัจจุบันก็คงจะต้องตัดออกไปนะครับ แล้วสุดท้ายก็อย่างตี้ผมว่าน่ะ เพื่อความสบายใจ๋ ปิ๊กมาสังคหะตี้บ้าน เสร็จเรียบร้อยก็เอาตะแหลวคาเขียวเข้าเกิดเข้ากั้น ก้อยทำบุญอุทิศส่วนกุศลแหมกำ ในช่วงตี้เฮาต้องมาเก็บอัฐิกระดูกของคนต๋ายไปทำบุญ อันนี้ก็ขอเอามอกอี้ก่อนเนาะ ท่านอาจ๋ารย์เนาะครับ ขออนุญาตกราบเรียนท่านพระครูนะครับ ท่านพระคุณเจ้าจะมีขั้นตอนที่เพิ่มเติมเพื่อความชัดเจนเพิ่มขึ้นไหมครับท่าน ขออนุญาตกราบนิมนต์ท่านได้กรุณาให้ความรู้กับเราในเรื่องขั้นตอนนะครับ เพื่อเพิ่มเติมครับ สำหรับขั้นตอนก๋านบำเพ็ญกุศลศพของคนล้านนาเฮา สมัยก่อนโบราณนั้นบ่ได้เอาศพไว้วัด จะเอาศพไว้ตี้บ้าน แล้วก็จะนิมนต์พระสงฆ์ไปทำพิธีเตสน์และสวด ก๋านเตสน์สวดแห่งคนโบราณนั้นก็บ่เหมือนคนเฮา ณ ปัจจุบันนี้ สมัยโบราณนั้นเปิ้นจะเตสน์หลายผูกพร้อมกั๋น เปิ้นฮ้องว่าธรรมฝนแสนห้า ก็คือตุ๊เจ้ามานี่บางทีก็เอาเกือบหมดวัดนะ มาตวยกั๋นหกต๋น เจ็ดต๋น แปดต๋น มานั่งหั้น แล้วก็ก่อนตี้จะมีพิธีนั้น อาจ๋ารย์ก็จะไปจ้าวถามหา หรือว่าไปประกาศวันนี้ใผจะเป๋นเจ้าศรัทธาธรรมพ่องนี่นะ เพราะคนแต่ก่อนนั้นบ่ต้องใส่ยอดนักเต้าใดละ 5 บาท 5 บาท 10 บาทหรอก คนใดก็เป๋นเจ้าภาพหมดอะ เออ บางทีคืนนึ่งมี 20 เจ้าภาพ แล้วก็บ่รวมกั๋นตวยนะ เมื่อบ่รวมกั๋นก็ต้องไปหาธรรมมาไว้มกอิ้ง เสร็จแล้วก็ อ่ะ แจกธรรม ตุ๊เจ้าต๋นนี้เตสน์มาลัยพจน์ ต๋นนี้เตสน์มหาวิบาก ต๋นนี้มูลนิพพาน อันนี้นิพพานสูตร อันนั้นก็ธรรมเล่มหลวงกา ธรรมอะหยัง อานิสงส์ตานหาคนต๋าย พราหมณะปัญหา เมื่อเกี่ยวกับงานศพเนี่ย ตึงนั้นน่ะ เอามา แล้วเอาเตสน์เหียนึ่งยกก่อน ถ้ามันมีสักเจ็ดแปดต๋น เอายกแรกเตสน์ ตึงบ่ฮู้ได้ศัพท์หยังเน่อ ได้ยินก้านะโมอย่างเดียวนั่นน่ะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะ ยำปังจังมาเล็งกัน จังฝนจังมาเล็งกันนะ ฟังมันได้อย่างฝนตกเนี่ย เปิ้นเลยฮ้องว่าเตศน์ธรรมแบบฝนแสนห้า จากนั้นก็ถวายกั๋นไปเหีย โย่งไปก่อน เนอะ กั๋นนี้ก็รอบสอง มีตุ๊เจ้ามีเจ็ดต๋นก็เอามันเจ็ดผูก อัฏฐานะ ปะเกียวปะกำน่ะ ก็ฝนแสนห้ามะ ตี้สามก็ฝนแสนห้า เมินเข้า เมินเข้า บ้านเฮา เมืองเฮา ก็พัฒนาก๋าน เขาก็ว่า คนสมัยใหม่ว่า โอ้ ก็เตศน์ธรรมตึงหมู่ตึงมวล ก็บ่ฮู้เป๋นเรื่องเป๋นราวอะหยังสักอย่างนะ เฮายังบ่เตศน์อันธรรมอย่าพุ่ง เฮาไปได้ยินตังใต้ปู้นนา เปิ้นเตศน์พุ่งหรอ มันอธิบายนั้นอธิบายนี้ ก็เริ่มจะพัฒนาก๋านมา ฝนแสนห้านั้นก็ยังบ่ใค่ละเลยนะ ดอยสะเก็ด สันก๋ำแปงอย่างนี้ก็ยังมีอยู่นั่นนะ ก็ยังมีสันทรายก็ยังมี เตศน์แสนห้า เออ เตศน์ฝนแสนห้านี่ก็บ่ละ ตางบ้านนอกเปิ้นก็บ่ละอยู่ แต่ของเฮานี่เริ่มพัฒนาก๋าน จากสมัยก่อนนั้น เตศน์ผูกเดียว เออ เตศน์ผูกเดียวก็เลยนิมนต์ตุ๊เจ้าเตศน์ตี้มันเสียงชัดเจนดีหน้อย เสียงดีแถมหน้อย จะเตศน์มหาชาติก็ได้ หรือจะเตศน์ธรรมกำสอนก็ได้ เอามาผูกเดียว หรือบ่อั้นก็สองผูก สักสองผูกแล้วละ แต่ก็เตศน์ทีละผูก ก็อันนี้ก็เป๋นพิธีกรรมโบราณ และสมัยก่อนนั้นก็บ่สวดอภิธรรม คนล้านนานี้ก็บ่สวดอภิธรรม เปิ้นจะมีสวดแหมอย่างนึ่ง เปิ้นฮ้องมานั่งแวดวงกั๋น บ่ใจ้นั่งเรียงไปสี่ต๋นอี้ อย่างกับเปิ้นจะใส่เบิกนี้ จากนั้นก็มีปั๊บหนังสือของเปิ้นมาวางไว้ แล้วเปิ้นก็จะสวดพร้อมกั๋น เปิ้นฮ้องว่าสวดสีญา ก็จะมีกำว่า สีญา อกุสลังธัมมัง ปะฏิจจา อกุสโลธัมโม ปะฏิจจา อกุสเลธัมเม ตุปัญจญา เนี่ย มันพร้อมกั๋น เสียงพระน้อยกา เสียงตุ๊เจ้ากา ก็ม่วน มันกลมเกลียวกั๋น ก็ทำหื้อเสียงเยือกเย็น เออ มันก็เป๋นตี้ เป๋นพิธีกรรมอย่างนึ่ง แต่ ณ วันนี้ก็บ่ค่อยมี หรือบางมีก็อาจจะไปประยุกต์เข้ากับสวดต่อท้ายกับสวดอภิธรรมไปก็ได้ และสมัยต่อมา เมื่อหนตางรถไฟผดมานี่ คนล้านนาของเฮานี่ก็สื่อสารเข้ากับคนทางภาคกลาง แล้วคนภาคกลางก็มาอยู่ราชก๋าน ก็เอาแบบพิธีกรรมทางราชก๋านมา งานศพเจ้าศพนายก็มีเริ่มจะต้องนิมนต์พระสงฆ์มาสวดอภิธรรมเจ็ดคัมภีร์ หรือบางทีก็มีอภิธรรมมัทสังคหะ เป๋นภาษาบาลีและแปลไปโดยเป๋นทำนอง เพราะฉะนั้นก็สวดสีญานี่ก็เอาไปเปาะกับอภิธรรมมัทสังคหะตี้มันเป๋นทำนองนั้นโตยก็มี แล้วบางทีล้านนาของเฮานี่ มันซ้ำมีหลายหลายภาษาเปาะกั๋น โดยเหตุว่าเก็บผักใส่ซา เก็บข้าวใส่เมือง หรือมีเขินมีเม็งมีมอญมี ปากั๋นเอาสวดมอญมาสวดก็มี เปิ้นฮ้องว่าสวดเม็งนะ เก๊าสลาถมมา เก๊าสลาถมมา อย่างนี้ก็หมู่เม็ง เอาตำฮอมฮาเม็งมาสวดต่ออภิธรรมไปก็มี แต่ว่า ณ วันนี้ รวบรัดตัดพิธีก็เอาซะ เจ็ดคัมภีร์ก็เปิ้นเนอะ มันขี้คร้านมันจะเดิกนะ รัดตัดไปพ่อง เพราะฉะนั้นอันนี้ก็คือพิธีกรรมส่วนมากแต่ก่อนเอาศพไว้บ้าน แต่ ณ วันนี้เอาศพมาไว้วัด แล้วก็จะมีพิธีกรมาจัดก๋านกับงานศพนี้ เพราะฉะนั้นนี่ก็ขั้นต๋อนตี้ในตี้แจกหนังสือเนี่ย ในงานศพเนี่ย เวลากลางคืนก็มีขั้นต๋อนเป๋นอย่างอั้น เวลาในหนังสือแจกนะ ตี้คู่มือเปิ้นแจกนะ มีเนอะ ขั้นต๋อนงานศพอะนะ งาน เฮาก็ต้องดูตวยว่าขั้นต๋อนงานศพเนี่ย อันตี้บอกคือนี้คือตี้อย่างถูก ก็คือว่าขั้นต๋อนงานศพ ในเวลาเจ๊า เวลาบ่าย เวลากลางคืน มีสามขั้นต๋อน ขั้นต๋อน เวลากลางคืน เริ่มจากเจิญเจ้าภาพจุดเตียนธูปปู๋จาพระรัตนตรัย จุดธูปหน้าศพนึ่งดอก ถ้าจุดเตียนด้วยก็จุดนึ่งเล่ม อันนี้เป๋นพิธีไทย ส่วนมากจะจุดเครื่องทองน้อย ถ้าเจ้าภาพได้เตรียมไว้ ถ้าบ่เตรียมไว้ก็บ่เป๋นหยัง จุดแต่ธูปก็ได้ อาจ๋ารย์ก็นำไหว้พระสมาทานศีล เจิญผู้มีเกียรติจุดเตียนส่องธรรม อาจ๋ารย์อาราธนาธรรม เจิญเจ้าภาพตอดผ้าบังสุกุลหลังเทศน์จบ ถ้ามี เจิญเจ้าภาพถวายกัณฑ์เตสน์ จุดเตียนบูชาพระอภิธรรม เจิญเจ้าภาพตอดผ้าบังสุกุล เจิญเจ้าภาพถวายเครื่องไทยทานหรือจตุปัจจัย พระสงฆ์อนุโมทนา จบแล้วก็เจิญสงบจิตภาวนาสัก 1 นาที กล่าวกำอธิษฐาน กำหยาดน้ำ บ่ต้องพุทโธมังคละ เพราะเป๋นงานอวมงคล จากนั้นก็วันตาหลวงวันตาน้อย ถ้าในวัด ถ้าแต่ในบ้านก็ตัดวันตาหลวงออกเหีย เหลือแต่วันตาน้อย อันนี้ขั้นต๋อนในพิธีก๋านเมื่อคืน ถ้าไปจัดทำหนังสือ เฮาก็ต้องเอาขั้นต๋อนอย่างเงี้ย แล้วก็สามารถอธิบายโดยนี้เล็กๆ น้อยๆ เพื่อความสมบูรณ์แบบ เพื่อเป๋นคู่มือ ทุกหมู่บ้านใช้แบบเดียวกั๋นหมดเลย ทุกวัดทุกวาในตำบลสุเทพก็ใจ๊กั๋นเลย อันนี้เวลากลางคืน พอในเวลาบางตี้ จะมีขั้นต๋อนในงานศพ เวลาถวายตาน เวลาก่อนเพล เวลาก่อนเพล แต่ตำบลหายาของอาตมาเขานี่ บ่มีแม่เจ๊า บ่หื้อนิมนต์พระมาแม่เจ๊า บ่เลี้ยงเพล แต่นิมนต์มาฮับในเวลาเที่ยงครึ่ง มาเถิงก็ไหว้พระสวดมาติกา ถวายเครื่องไทยทาน แล้วก็ไปป่าจ๊าเลย เพราะว่าเกรงใจ๋พระคุณเจ้า บางทีเปิ้นมีงานต๋อนเจ๊า เปิ้นก็จะได้ไปงานอื่นได้ บ่ต้องมางานนั้นจ๋นตลอดวัน เพราะงานศพนี่นะ ตุ๊เจ้าอิดนะ มัน 9 โมงก็ไปฮับตุ๊เจ้ามาละ บ่าย 3 ไม่ได้มาอ่าน จะได้ปิ๊กวัด อันนี้ก็บางตี้ก็นิมนต์สังฆะแถม เพราะฉะนั้นอันนี้ตำบลหายาก็เลยอู้กั๋นว่า เฮานิมนต์พระแต่ช่วงบ่าย ก็เลยจัดขั้นต๋อนไว้ตึงภาคเจ๊าและภาคบ่าย ภาคเจ๊านี่ก็งานศพ อันนี้บ่ต้องขึ้นเต๊าตังสี่ เพราะว่างานศพนี่ตี้บ่ขึ้นเต๊าตังสี่ ด้วยเหตุว่าเต๊าตังสี่นี้เป๋นเทพ เตวดาจะบ่มางานศพ งานอวมงคลเปิ้นจะบ่มีพิธีเชิญเทวดา สะเกกาเมเนี่ยเปิ้นบ่มี เทวดาเปิ้นบ่มา เพราะว่าเทวดาเนี่ยกั๋วกลิ่นอสุภะ คือซากศพ บ่ชอบ บ่มาในงานศพนั้น เพราะนั้นเต๊าตังสี่ก็จึงบ่มาในงานศพ บ่จ๋ำเป๋นต้องเจิญเต๊าตังสี่ บ่ต้องขึ้นเต๊าตังสี่ เตวดาบ่มาในงานศพนั้นเพราะเหตุใด ฮู้ได้อย่างใด หมู่กิ๋น เพราะว่าเขาว่างานศพเนี่ยจะมีของอันตี้บ่ดี ทำหื้อเสื่อม หมู่มีคาถาก็บ่กิ๋นข้าวในงานศพ เจ้าป้อเจ้าแม่ทรงเตพตังหลายก็บ่กิ๋นข้าวในงานศพ เพราะฉะนั้นเนี่ย เตวดาก็บ่ต้องสังเวย เพราะว่ามันเป๋นงานศพ เนี่ย งานอื่นนั้นก็สังเวย จากนั้นพร้อมแล้ว เจ้าภาพก็จุดเตียนธูปปู๋จาพระรัตนตรัย จุดธูปนึ่งดอก ถ้าจุดเตียนก็เตียนนึ่งเล่ม อาจ๋ารย์นำไหว้พระสมาทานศีล ราธนาพระปริตร สวดมนต์ สวดพระพุทธมนต์ บ่ต้องตั้งบาตรน้ำมนต์ คือพระพุทธมนต์นี้ ถ้าตุ๊เจ้าเปิ้นอาจจะสวด ก็จะสวดมาติกาก็ได้ จะสวดธรรมนิยามก็ได้ ต่อไปด้วยพุทธมนต์ก็คือ อิติปิโสภะคะวา พาหุง มหากรุณิโก อันนี้เปิ้นฮ้องพระพุทธมนต์ อาจ๋ารย์จะพระปริตรก็ได้ หรือบ่พระปริตรก็ได้ จะกล่าวอาราธนาพระปริตรก็ได้ หรือบ่พระปริตรก็ได้ จากนั้นเสร็จเรียบร้อยแล้ว ก็ได้ขั้นตอน เวลาอาจ๋ารย์ก็จะสุมาครัวตาน โอกาสเวนตาน แล้วถวายเครื่องไทยทานแด่พระสงฆ์ พระสงฆ์อนุโมทนาหื้อปอน พระสงฆ์ หื้อปอนจบแล้ว ก็อาจ๋ารย์ก็เจิญทุกท่านตั้งจิตสงบเป๋นภาวนาใหม่ เปื้อหื้อสำเร็จด้วยก๋านเจริญภาวนา จากนั้นสัก 1 นาทีก็กล่าวกำอธิษฐาน อิตัง ตานะกัมมัง และหยาดน้ำ บ่ต้องกล่าวพุทโธมังคละ เพราะเป๋นงานวะมงคล ถ้าเป๋นในวัดก็วันตาหลวง วันตาน้อย ถ้าเวลาบ่ปอก็วันตาย่อก็ได้ จากนั้นพระสงฆ์สี่รูปก็สวดถอนศพ แล้วก็เคลื่อนศพสู่สุสาน อันนี้คือภาคเจ๊า มันเป๋นภาคเจ๊า แต่ถ้ามันเป๋นต๋อนบ่าย มาพร้อมแล้วบ่ เตี้ยงเกิ่ง ก็จุดธูปจุดเตียนปู๋จาพระไตร จุดธูปหน้าศพ อาจ๋ารย์นำไหว้พระ บ่ต้องอาราธนาปริตร พระสงฆ์มาเถิงก็สวดมาติกาเลย บ่ต้องสวดพระพุทธมนต์ อิติปิโส พระหุง อย่างนั้นละ มันต๋อนบ่าย ก็สวดแต่เพียงมาติกา จากมาติกาอาจ๋ารย์ก็สุมาครัวตาน โอกาสเวนตาน ถวายเครื่องไทยทาน พระสงฆ์อนุโมทนา พระสงฆ์หื้อปอนจบ จากนั้นกล่าวกำอธิษฐานหยาดน้ำ วันตาหลวง วันตาน้อย แล้วก็บ่ต้องกล่าวกำลาพระละ บ่ต้องกล่าวกำลาพระ เพราะตุ๊เจ้าก็ต้องไปตวยกั๋นหั้นอยู่ มันบ่ใจ้ว่าไปคนตี้คนตาง ก๋านลาพระนี่คือไปคนตี้คนตาง ตุ๊เจ้า หรือตุ๊เจ้าอยู่วัด ศรัทธาจะปิ๊กบ้าน เปิ้นเถิงลาตุ๊เจ้าไปนะ แต่เฮายังจะไปตวยกั๋นอยู่ ไปสุสานอยู่ บ่ต้องลา บ่ต้องลานะ อันนี้อู้ฟัง จากนั้นก็ขั้นตอนศพในสุสาน อันนี้ไปในสุสาน พอเอาศพไปตั้งเรียบร้อยแล้ว ทำกิจต่างๆ เป๋นต้นว่าถ่ายฮูปกา ก่อนพิธีสงฆ์ทุกอย่าง เตรียมรายจื้อผู้ทอดผ้าไว้พร้อมกับน้ำสำหรับจะหยาด น้ำหยาด จากนั้นก็ตอดผ้าไตร ถ้ามันมีนักก็ตอดผ้าไตรเปิดก่อน ผ้าไตรเปิดนี้มันบ่ใจ้เจ้าของเกิดมีแต่เก๊าแต่เหง้าแต่เดิม จะอู้เรื่องผ้าบังสุกุลแทรกต๋อนนี้ว่า ผ้าบังสุกุลแต่โบราณนั้นแต๊ๆ นะ ก็เปิ้นจะนิมนต์ตุ๊เจ้า ส่วนมากสมัยก่อนแต๊ๆ นะ ศพก็นิมนต์ตุ๊เจ้าอีกสี่ต๋น ถ้าคนมีน้อยก็แปดต๋นนะ ตึกละ มันบ่ใค่ขึ้นไปนักไปหลายเป๋น 40-50 เหมือนปัจจุบันนี้ มีสี่ต๋นนั่นละ แล้วผ้าบังสุกุลนั้น ผ้าเหลืองก็เขียม ใจ๊ผ้าขาว ผ้าขาวบางทีนี่เอาไปแป๋งผ้าม่านตี้ในอันแมวหั้นก็มี เอาไปแป๋งผ้าไม้หุ้มตี๋นจ๊างนั่นก็มี อย่างนั้นปู้สัปเหร่อไปเถิงไปเหี่ยว มันก็จักผ้าออก ตุ๊เจ้ามีกี่ต๋น สี่ มันก็สี่ ตัดเป๋นสี่อัน ล่ะ แล้วมันก็เอาปาด ปาดหั้นนะ บ่ต้องฮ้องคนนั้นคนนี้หยังสักอย่าง บ่ต้องนายกนั้นนายกนี้หยังสักอย่าง ตึงปู่สัปเหร่อนะ มันตึงเอามุยฟันปก สีกผ้า ฟันปกก็สีกผ้า ก็เอาปาด ปาด ปาด แล้วก็เอาน้ำบอก บอกน้ำหยาดนะ สมัยก่อนนั้นมีไม้เต๊ากับบอกน้ำหยาด หื้อตุ๊เจ้าไปตวย ตุ๊เจ้าก็ต๋ำไม้เต๊ากับบอกน้ำหยาด เอาไม้เต๊านั้นก็เข้าใส่ต๋ำก๋องหลวงหรือจิต๋ำร่องนะ เอาบุญเน่อ ปอออกเน่อ นี่จ้ะ อันนี้ก็ฮีตมาจากปู่พราหมณ์เหมือนกั๋น ถ้าเฮาฟังธรรมมหาราชอะ ต๋อนส่งสการปู่พราหมณ์ ส่งสการปู่พราหมณ์ ปู่พราหมณ์ยังได้ตุ๊เจ้าต๋นเดียวเต้านั้นนะ บ่ใจ้ได้หลายต๋นอย่างเฮานี่นะ ตุ๊เจ้าจีดกม่วงย่างอยู่ปางข้างหัวเวียงเนี่ย สะปายถุงเลียงมา อ่ะ ปู่พราหมณ์เน่อ ฮะ ก็เปิ้นก็บังสุกุล ตุ๊เจ้าก็บังสุกุล กุศลาธัมมัง อกุศลาธัมมัง อันนี้ก็ไม่ต้อง อันนี้ก็ไม่ออก กั๋นว่ามึงได้ไปสู่ กั๋นว่ามึงได้อยู่ตี้ดี ก็หื้อปันคดปันค้าย กั๋นว่ามึงตกตี้ร้าย ก็หื้ออยู่หั้นเมินเมิน ตุ๊เจ้าปั๋นปอนอู้วามนะ ตกตี้ฮ้ายอยู่หั้นเมินเมินน่ะ กั๋นตกตี้ดีหื้อได้ปันคดปันค้าย มันเพราะฉะนั้นนี่ ไตรเปิดก็มี ไตรปิด มหาบังสุกุลก็มี ผ้าบังสุกุลเป๋น 100 200 400 2 20 30 อีกก็บ่มี มีอย่างว่าน่ะ ตุ๊เจ้ามีกี่ต๋น สี่ต๋น ปก นิมนต์ครับ ผู้สัปเหร่อแล้วเหรอ นิมนต์ครับ ณ วันนี้ก็พัฒนาการขึ้นมา ลูกหลานใค่ตอด อ่ะ ลูกหลาน แต่ก่อนก็ เอาลูกหลานมาตอดผ้าบังสุกุลเน่อ เมินเข้า เป๋นหยังลูกหลานว่าหั้นก็เต๊อะ ขอนิมนต์ขึ้นตี้เปิ้นเป๋นแขก เปิ้นมาอินดูมา ลูกละปูนมาก็มี เจียงฮายมาก็มี ก็เลยเริ่มเป๋นตั้งเก๊าในก๋านจะเจิญแขกผางผ้า เริ่มผางผ้า ทีนี้ผ้าไตรปิดก็บ่มี ผ้าไตรเปิดก็บ่มี มหาปังสุกุลสะเกินเอกก็บ่มี เมินเข้า เมินเข้านี่ บ้านเมืองก็เจริญมา ซื้อผ้าก็ง่าย มันก็ซ้ำเตื้อก็ตุ๊เจ้าเอาไปฮอมตวย เออ มันเริ่มเก๊าไปตางตุ๊เจ้า เอาไปฮอมปุ้นก็มี เออ เปิ้นเอาผ้ามาฮอมแล้วเปิ้นจะได้ เออ เอาผ้าย่อยนะ ปังสุกุลไว้ก่อน เอาผ้านี้มาต๋นสุดท้าย แล้วจะเอาต๋นใด ต๋นใดก็ไปปรึกษาเปิ้น เปิ้นเขาก็บอกว่าเอาต๋นตี้เปิ้น นึ่ง อาวุโส อายุมา อายุแก่ อายุเฒ่า หรือบ่อั้นก็ต๋ำแหน่งตี้เปิ้นสูงสุดมาในงานนั้น เปื้อหื้อเกียรติ เกียรติแก่เจ้าภาพ เกียรติแก่คนต๋าย เออ อั้นก็ได้เป๋นหยัง ทีนี้ก็วิธีนี้ก็ใจ๊มาได้เป๋น 10 ปี๋ป๋าย พอดีเอาละ เริ่มจะมีไตรเปิด ด้วยเหตุว่าเมืองละปูนเยียะก่อน วันนั้นครูบาพระบาทตากผ้ากับเจ้าคุณธรรมโมลีไปงานศพคหบดีเมืองป่าซาง ตึงสองต๋นไปในงานนั้น ลูกหลานว่า ขออย่าใดก็ขอหื้อครูบาได้ปังสุกุลหื้ออี่ป้อ เพราะเปิ้นต๋นเฒ่าต๋นแก่ อี่ป้อก็นับถือครูบา พิธีกรว่าบ่ได้ เจ้าคณะภาคมา เป๋นพระจั๊นธรรม เจ้าคุณจั๊นธรรม ต้องเอาหื้อเจ้าคุณเปิ้นปังสุกุล มันจะถูกวิธีก๋าน เอ ก็เถียงกั๋นไป ไปเถียงกั๋นมา อ่ะ บ่ใค่ตกลง เจ้าคุณธรรมเปิ้นก็หันท่าบ่จับก๋าน ด้วยเหตุว่าก็เวลาก็ค่ำไปติ๊กๆ เปิ้นก็เลยบอกว่าผ้ามันก็มีอีกตั้งหลายต๋าย เอาอย่างนี้ก็ทอดเปิดเสียก่อน แล้วนิมนต์ครูบาเป๋นต๋นเฒ่าต๋นแก่ เป๋นผู้มีอาวุโส ลูกหลานนับถือ เปิดทางให้คนต๋ายไปสู่สุคติ แล้วสำหรับอาตมาปิด เพราะว่าเป๋นต๋ำแหน่งหน้าตี้ ก็เลยมีเปิดมีปิด ละปูนเริ่มเก๊า เฮาหันเปิ้น สามห้าเฮาก็เปิดตวยเปิ้น ปิดตวยเปิ้นไป มาบ่เกี่ยวข้องกับตุ๊กับพระหยังละ อ้าว กำนี้ เออ กำนี้ ทีนี้มาเมืองเจียงใหม่ บ่เกิดกับคน บ่เกิดกับตุ๊เจ้า เกิดกับคนนี่ ฉะนั้น บอกคือ ประตู๋ไหยา โอ้ ผู้ว่าเจียงใหม่ก็มา ผู้ว่าแม่ฮ่องสอนก็มา เอาละ ลูกสองคน คนใดก็ฮู้จะเอาหน้าหื้อเจ้านาย จะหื้อได้วางผ้ามหาปังสุกุล ก็จ๋ำเป๋นได้แป๋งมาแหมอันว่าเปิดกับปิด อันนี้ก็มาเกิดเมืองเจียงใหม่ ด้วยเหตุประธานฝ่ายฆราวาส ละปูนนี่ประธานฝ่ายสงฆ์ เออ อันนี้ก็วางผ้าไตรเนี่ย มาเถิงข้อนี้ว่า ทอดผ้าบังสุกุล ไตรเปิดไตรหยังนี่ก็จะมีหรือบ่มีก็ดูพิจารณาเอาเน่อ มีก็ได้ บ่มีก็ได้ ละมีแล้วจะหื้อเยียะอย่างใด ต้องดูคนและพระ มหาบังสุกุล ใครตำแหน่งสูงสุด ณ ที่นั้น หื้อเป๋นไตรปิด เป๋นธรรมเนียมไตรปิด อย่างเช่นว่า วันนี้เจ้าคณะตำบลก็มา เจ้าคณะอำเภอมา เถิงแม้เจ้าคณะอำเภอจะหนุ่มอย่างใดก็จ้าง ต้องให้เกียรติเป๋นคนสุดท้าย หรือท่านนายกเทศมนตรีตำบลสุเทพก็มา แล้วก็นายอำเภอก็มา เฮาก็ต้องดูว่าตำแหน่งไหนสำคัญ ก็ให้ท่านเป๋นคนสุดท้าย แต่อันนี้ก็ในเมื่อนายกมา เทศมนตรีมา เฮาก็ต้องมีไตรเปิดสำรองไว้ และอย่าเอาตุ๊เจ้าใด ต้องเอาตุ๊เจ้าต๋นตี้ แต่ว่าเจ้าคณะตำบลแก่เหลือ แม้จะแก่เหลือเจ้าคณะอำเภอ แต่ว่ามันตำแหน่งต่ำ ก็นิมนต์ไปเปิดเหีย เออ ก่อนเหีย อันนี้ก็จบพิธีก๋านไปละ จากนั้นก็เฮาอาจจะทอดบังสุกุลธรรมดาเป๋นชุด ชุดละ 8 หรือ 10 แต่ทอดเอาจ๋นเสี้ยงนะ แล้วเพราะตุ๊เจ้าเฮาจะมีนัก จะมันเหมือนตังเมืองแป้เมืองน่าน เอากำ 60 70 ต๋น อี้บ่ใจ้ เมืองเฮาเนี่ย ตุ๊เหียแปดต๋น บางทีเณรบ่เอา ก็มีตุ๊แปดต๋น ก็หื้อเปิ้นเตียวขึ้นเตียวลงเมรุก็ได้ ตอดติ๊กๆ ชุดตี้นึ่งครับ จบแล้วบ่ ขอกราบเรียนเชิญนั่งรับรองเดิม ชุดตี้สอง ฮ้องไปแหม วางทับไปหัน ตี้สามก็วางทับไปแถม ตี้สี่ทับไปแถม พอจบบ่ ขอกราบอาราธนานิมนต์พระคุณเจ้าแปดรูปขึ้นพิจารณาผ้าบังสุกุล จบทีเดียว มาเตียวขึ้นเมรุ เตียวลงเมรุ เตียวขึ้นเมรุ เตียวลงเมรุ ตุ๊เจ้าแปดต๋นอันเก่านะ มันตึงว่า มันก็ตึงว่าอนิจจ๋าเหมือนกั๋นนั่นนะ อันนี้อยู่ฟัง กะเหรี่ยงนะ มันมาเยียะก๋าน ลุกพระบาทห้วยต้มมา มันหันเปิ้นเอาศพไว้วัดหั้นน่ะ แล้วนิมนต์ตุ๊เจ้า 12 เนาะ มันผ่อ เอาตังเพลงหยัง เอาตุ๊เจ้าหลายแต๊หลายว่า ตึง 12 ต๋นกั๋นแต๊น่ะ เณรแถมเป๋น 10 ป๋าย เออ ก็เอานักๆ ก็จึงดี ก็มันได้บุญนะ เฮาเขาตึงบ่เอาหลายแล้ว อันต๋นใดก็ว่านะโมนะโมเหมือนกั๋นหมดอะ อี้บ่า มันว่า มันบ่เอาหลาย มันว่าบ้านมันน่ะ เออ เอาต๋นเดียวนะ มันต๋นใดมันตึงว่านะโมเหมือนกั๋นหมดนะ เอี้ย อันนี้ก็อู้ฟังได้ จากนั้นก็เฮาก็อ่านประวัติ จากทอดบังสุกุลแล้ว ถ้ามีไตรปิฎก หื้ออ่านประวัติเหียก่อน อ่านประวัติเสร็จเรียบร้อยแล้ว จากนั้นก็เชิญยืนสงบนิ่งไว้อาลัย จากนั้นจึงหื้อประธานออกมาทอดผ้ามหาบังสุกุล โดยแขกผู้มีเกียรติมีต๋ำแหน่งสูงสุดในงานนั้นเป๋นผู้วางผ้า นิมนต์พระมีสมณศักดิ์และต๋ำแหน่งสูงสุดเป๋นผู้พิจารณา นิยมกางสัปทนให้ท่านด้วย อันนี้เฉพาะเมืองเจียงใหม่เต้านั้น ตางอื่นมี ละปูนก็ถ้ามีอยู่ ละปูนมีเนาะ แป้ น่าน เจียงฮายนั้นเขาบ่หื้อ เขาบ่หื้อกางละ เขาเลิกพิธีไปละ และถวายภัตรองหื้อด้วย ก็ไปพิจารณา จากนั้นจึงเป๋นพิธีวางดอกไม้จันทน์ จากนั้นก็เป๋นพิธีเผาจริง จะจูดบอกไฟกั๋นใดก็ อันนี้ก็มีในขั้นต๋อน ซึ่งเทศบาลก็เอามาไว้อยู่ในหนังสือตี้แจก คือเป๋นเอกสารประกอบก๋านสัมมนา ก๋านเสวนาในวันนี้แล้ว เพราะนั้นอันนี้ก็เป๋นขั้นต๋อน ก็เกือบจะบริบูรณ์ครบถ้วน ครบถ้วน ครับ ข้อต่อไป ต่อ กราบเรียนถามต่อเลยดีไหมครับ ก็ไหนๆ ก็ฌาปนกิจแล้ว ต๋อนนี้วันเก้ากองแล้วครับท่าน ต๋อนนี้วันใดเผาได้เผาไม่ได้ จะอย่างไรครับท่าน เดี๋ยวขออนุญาตก่อนเนอะ มันจะลืมนะครับ ก็อันถามแตนท่านตี้ก่ำลังฟังอยู่นะครับ บ่ใจ้ว่าเฮาฟังก้าตี้นี่ 20 30 หรือ 40 50 เฮาถ่ายทอดสดออกไปนะครับ ทีนี้ฟังกั๋นทั่ว เต้าตี้คลื่นจะไปถึงนะครับ ใค่ถาม กราบเรียนถามท่านพระครูว่า ในเมื่อเตวดาบ่มางานศพ แล้วก๋านเวนตานเนี่ย มันมีขั้นต๋อนตี้จะต้องเจิญเตวดาเนี่ย ตั๊ดหั้นนี่ต้องมีอยู่ หรือว่าตัดออกครับ อ๋อ ตั๊ดหั้นจะมีอยู่ เพราะว่าก๋านนั้นเปิ้นฮ้องว่าป่าว ป่าว ป่าว หมายความว่า สุนันตุ ภนโต เตวะสังขโย ฟังลาหมู่เตพเจ้า พรหมพฤกษ์เจ้า เขตคงไคนะ ธรณีแผ่นพื้นทางไง อากาศกว้างโลกจักรวาล ไพร่พนมแผ่นดินกลมตั๋วตุ๊กดาว นี่คือเฮาป่าวว่า โมตันตุ จุ่งมาอนุโมทนานะ บางตี้ยังต้องบอกว่า จุ่งไขประตู๋ทิพย์ทวารา เยาะย่องเยี่ยมขาบวันตี เตวดาไขกับประตู๋นั่นลอ ย่องเยี่ยมผ่อ สาธุ คนบุญกิ๋นตานวันนี้งานศพค่ำลงไป บ่ลงไป แต่ว่าอนุโมทนาในตานนั้นได้ ไขประตู๋ทิพย์ทวารา เยาะย่องเยี่ยมขาบวันตี อนุโมทนา ยินดีในวาระกิริยาตาน เพราะนั้นเฮาก็ต้องแผ่กุศลอยู่ พอตานเสร็จเรียบร้อยแล้วก็ต้องแผ่กุศลหื้อเตพบุตรเตวดา มันจะกุศลจะไปหาคนต๋ายหรือไปเตพบุตรเตวดาก็แล้วแต่มัน อันนี้ตัดออกบ่ได้นะ ตัดออกบ่ได้ ในกรรมเวนตานนี้จะบ่ตัด ก๋านเป่าเตวบุตรเตวดา เจ้าว่า โอ้ ในงานศพแล้ว เป่าเตวดาละ หมายว่า หื้อเปิ้นยินดีอนุโมทนา บ่ได้มาในงานนี้ แต่ว่าอยู่ติ๊บปั๊บนะ เตวดานี่มันหูติ๊บเลย อยู่ตี้ไหนก็ได้ยินหมดอะ ในแม่กระซิบกระซาบอี้นะ ก้องไปเถิงมหาพรหม กนิษฐาพรหมปู้น ตึงฮู้ยินดีหมดอะ ก็เป๋นอันตี้เฮาเข้าใจ๋กั๋นนะครับว่า กำกล่าวตี้ว่าบ่เจิญเตวดามางานศพนั้น แต่ว่าป่าวประกาศหื้อเปิ้นได้ฮับฮู้นะครับ แม้กระทั่งก๋านแผ่บุญแผ่กุศลนะครับ สุณันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิคตา คือเตวบุตรเตวดาตี้อยู่ในฐานะตี้นี้ หื้อมาอนุโมทนา มันเป๋นก๋านคอนเฟิร์มเนาะครับ ว่าบุญกุศลตี้เฮาทำครั้งนี้เนี่ย หยาดน้ำหมายตานลงเนี่ย ได้ไปเถิงไปพ้นรอดฮอดแผวคนต๋ายแต๊ ถ้าบ่อ้างเตวดา มันฮู้สึกว่าดูเหมือนบ่ศักดิ์สิทธิ์ แล้วก็เหมือนบ่ใจ้พิธี และบ่ครบขั้นต๋อนของเปิ้น นั้นต้องเจิญ บ่ได้เจิญลงมาเสวยอย่างใดๆ ทั้งสิ้น แต่ว่าป่าวประกาศหื้อเปิ้นฮู้นะครับ เป๋นก๋านเจิญหื้อเปิ้นอนุโมทนาอย่างเดียว อันผมจะเล่าเมืองแป้แหมน้อยเดียวตะกี้นะครับ เพราะว่าสืบเนื่องมาจากป่าจ๊าเนาะ ก็อันหลังจากตี้เปิ้นลุกป่าจ๊ามา พุทโธมังคละอันนั้นเพื่อความเป๋นสิริมงคลเนี่ย ลุกป่าจ๊ามาแล้วเนี่ย 7 วันไปหน้านะครับ ท่านพระครูเนาะ เปิ้นจะมีก๋านดังไฟไว้หน้าบ้าน 7 วัน ตักน้ำ บางตี้ก็ใส่น้ำคุ บ่าเดี่ยวนี้เป๋นกระติกหันก่อ บอกว่าคนต๋ายภายใน 7 วันนี่บ่ไปไหนเตื้อ ต้องปิ๊กมาเอาน้ำเอาไฟตี้บ้าน แล้วบางตี้ก็ต้องดาขันข้าวไว้หน้าบ้านนะครับ เพราะว่าบ่ไปเตื้อ บางทีอยากน้ำกั้นข้าวหนต้าหนตาง กึ๊ดใจ๋ได้ปิ๊กมากิ๋นข้าวไว้ก่อน แล้วค่อยไป หลังจากวันต๋าย อันนี้เล่าแถมมาได้นะครับ ครับ เข้าสู่วันแล้วเนาะ อันนี้คงจะเป๋นไฮไลท์ก่อนตี้จะ โล ก่อนตี้จะไปเถิงวันเก๊ากองนั้น ก็ก๋านนิมนต์พระเจ้าพระสงฆ์ เฮาก็ฮู้กั๋นโดยทั่วไป ปกติแล้วในงานศพนี่จะนิมนต์จ๋ำนวนกู้ จากสี่ หก แปด 12 เพิ่มขึ้นไปเรื่อยๆ เว้นไว้แต่งานจุเจ้า ถ้ามันป๊นสี่ ป๊นหก ป๊นแปดไปแล้วนะ จะ 20 30 แล้วมันนับกู้ละกำนั้น งานจุเจ้านะ เอานักเอาหลายอย่างใดก็แล้วแต่เปิ้นเต๊อะนะ แบบนี้ จะแต่ส่วนมากนี่ เพราะว่าคนโบราณเฮาบอกว่า กิ๊กนี่อยู่ กู้นี่ไป คำว่าขี้อยู่ หรือว่ากู้ไป อันนี้กำนี้กำพังเพยนี่ กิ๊กอยู่ก็คือว่า กิ๊กนี่เอามาในงานมงคล หื้อมันอยู่มั่น อายุมั่นยืนยาว จ๋ำเริญวุฒิ กั้นกุ่งรุ่งเรืองไป เอามาในงานคนเป๋น คนตี้อยู่ มีชีวิตอยู่ กิ๊กอยู่ กู้ไปก็คือหมายความว่า คนตี้ไปตางหน้านี่ต้องเอาตุ๊เอาพระตี้มันเป๋นกู้ กิ๊กอยู่กู้ไป อันนี้ก็ในจ๋ำนวนตุ๊เจ้าตี้ในกำถามนี้ก็มีอยู่ และแหมอย่างนึ่ง ก๋านตั้งศพบนปราสาทในคืนสุดท้ายนี่นะ อันนี้เปิ้นจะถามอาจ๋ารย์สนั่น ก่อนฌาปนกิจนี้มันเป๋นมาอย่างไร อันนี้ก็ด้วยเหตุว่าคนแต่ก่อนเปิ้นฮ้องว่าก๋านตี้จะเอาศพ ก่อนตี้จะไปน่ะ ก็เฮาแป๋งปราสาทอันดีอันงาม ก็อยากจะใค่หื้อศพนั้นได้นอนปราสาทเหีย อย่างน้อยสักคืนนึ่ง และอีกอย่างนึ่งก็ต้องก๋านพื้นที่ ต้องก๋านพื้นที่ เพราะเวลาเอาศพไว้บ้านนี่ เฮาเอาศพไว้บนเติ๋นหั้น มันก็เติ๊กก็ขวางอยู่หั้น เฮาต้องก๋านพื้นที่ว่าตุ๊เจ้าจะมานั่งนักนั่งหลาย เฮาก็เลย อ่ะ แต่แม่แลงนี่เฮาเอาศพลงนอนไม้เหียก่อน พื้นที่ก็กว้างละ ก็ดูตั้งจัดในก๋านตี้จะมาฮับกิ๋นฮับตาน มาฉันเพลกาอย่างใดกา เพราะฉะนั้นอันนี้ก็ แล้วมันมีพิธีกรรมแทรกเข้ามานี่กาอาจ๋ารย์สนั่น บ่ใจ้ว่าอยู่บ่ดายก็เอาลงไปอี้นะ มันจะต้องมีก๋านถอนจากเฮือนหั้นลงไปหาปราสาทหั้นกำนึ่ง แล้วก็ไปเวร ไปตานปราสาทหั้น อย่างบ่าเวรน้อยก็จะต้องไปเอาสวยข้าวตอกดอกไม้ตุ๊เจ้าสี่ต๋น ไปสี่แจ่งปราสาทนั้น ก็ไปหยาดน้ำอุทิศส่วนกุศลจากตานปราสาทนั้นไปหื้อคนต๋ายนั้นกำนึ่ง มันมีหั้นแหมน้อยนึ่งอยู่ มันมีพิธีกรรมหั้นแหมน้อยนึ่งอยู่ แล้วจึงเอาศพนั้น เพราะว่าถ้าว่าบ่ได้ตานก็กั๋วว่ามันจะบ่ไปเกิดเป๋นทิพยวิมานปราสาทบนสรวงสวรรค์ปู๊นรองฮับถ้า แต่ถ้าเฮาได้ตานเหมือนเฮาตานขันข้าวหันน้ำ ตานธรรมอะหยังเนี่ย ตานปราสาทไปตวยอะ มันจะได้ไปรอถ้าอยู่ปู๊น จากตี้เฮาเผาเสร็จแล้วบ่ ดวงวิญญาณก็จะได้ไปสิงสถิตอยู่ปู๊น อันนี้มันเป๋นใส่สรีระคาบ แล้วก็เผาไปละ แต่จิตวิญญาณนั้นจะได้เป๋นบุญกุศล แปรเปลี่ยนจากตี้มันเป๋นรูปธรรม หื้อมันเป๋นนามธรรม คือเป๋นบุญกุศล ก็จะได้ไปอยู่เมืองฟ้าเมืองบนปู๊น จ้ะ อันนี้ก็ จากนั้นมาก่อนตี้จะฌาปนกิจเนี่ย ศรัทธาญาติโยมตังหลาย บ่ใจ้มี